반갑습니다. 인사드리겠습니다. 안녕하세요. 미스트롯 연세 한가빈 인사드립니다. 반갑습니다. 와, 반갑습니다. 세상 여기 민우 팬분들이 이렇게 봉을 흔드시는 거죠? 어머, 반갑습니다. 너무 예쁘네요. 저도 민우 너무너무 좋아하고 민우 노래도 너무 좋아하고. 여러분도 오늘 아직 민우 안 나왔죠? 그래도 기다리는 그런 뭔가 설레이는 마음으로 제 한가빈 무대도 즐겨주실 건가요? 좋습니다. 제가 오늘 조금 괴산을 좀 즐기고 싶은 마음에 집에서 좀 일찍 출발을 했어요. 그래서 아까 5시도 안 돼서 막 도착을 해가지고 아, 여길 좀 놀아봐야 되겠다 해서 저쪽으로 한 바퀴 이렇게 돌아보려고 했더니 시장도 있고 그렇더라고요. 그래서 그쪽으로 이렇게 시장도 한 바퀴 돌고 막 1시간이 어떻게 가는지 모르고 너무너무 좋더라고요. 근데 서울에서 사는 사람은 그래요. 이렇게 공기 좋고 이런 자연환경이 좋은 곳에 오면은 정말 공기가 좋구나. 근데 여기 맨날 사는 사람은 공기가 좋은 건지 모르잖아요. 그래서 여러분들 정말 제가 입증을 합니다. 서울에서 온 사람은 그래요. 여긴 너무너무 지금 공기 좋고 사람들도 너무 좋고 아까 저기 닭꼬치도 사 먹으려고 하니까 닭꼬치 파시는 분도 좋더라고. 그래서 여러분들이 오늘 이 시간 정말 좋은 추억으로 마음에 담아가시기를 바라는 마음에서 좋은 곡 한 곡 더 준비했습니다. 여러분 좋아하실 만한 곡 미운산에 불러드리고 또 인사 나눌게요. 고맙습니다. 자, 아는 곡이죠? 박수 치면서 함께 할게요. 자, 무대까지 드리도록 박수! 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 좋아요, 좋아요. 자, 아는 무대를 같이 부르실게요. 순진한 여자의 가슴에다 돌
보니까 생각보다 노래 잘하죠? 인터넷에 댓글 좀 많이 써주세요. 실제로 보니까 생각보다 노래 잘하더라고. 실제로 보니까 생각보다 자연스럽고 뭐 이런 좋은 얘기 있잖아요. 감사합니다. 오늘 또 이 괴산예술제가 워낙 큰 행사라서 또 우리 군수님께서도 네 자리해 주셨다고 들었어요. 네 군수님 반갑습니다. 안녕하세요. 반갑습니다. 세상에. 미운산을 부르면서 자꾸 우리 군수님께 눈이 가더라고. 미운산에 이렇게 한번 어깨 터치 한번 했었어야 되는데 너무 멀어가지고. 감사합니다. 고맙습니다. 군수님도 한 잘생김 하시네요. 너무 반갑습니다. 가수들은 다니다 보면 군수님 많이 만나잖아요. 네, 그 중에서 요새 왜 그런 거 유행이잖아요. 탑7 뭐 이런 거 유행이죠. 탑7에 드실 것 같으면 예, 잘생김으로. 좋습니다. 군수님도 잘생기셨거든요. 또 가까이에서 좀 보고 싶은데 괜찮아요? 좀 무대 밑에 내려가서 여러분들과 함께 즐겨도 괜찮을까요? 그러면 조금 무대 밑으로 내려갔으면 좋겠는데 어떡해. 우리 이거 마이크 뜨면 안 되는데 돌아가야 되겠다. 멀리 어떻게 괜찮아요? 예뻐요. 돈이 많이 들어가서 그래요. 감사합니다. 자랑스러워요? 우리 엄마도 아닌데 왜 자랑스러워? 사랑스럽다고? 소문 좀 많이 내주세요, 언니. 감사합니다. 나 여기가 기운이 너무 좋네. 여기서 노래를 시작하려는가 봐요. 좋아요. 그러면은 이번 곡이 진짜 마지막 곡이 시간이 없다 그러더라고. 그래서 저도 너무 아쉬운 마음에 메들리로 좀 전해봐 드릴까 하는데 괜찮으시죠? 좋습니다. 여러분들과 함께 즐거운 시간 메들리로 마무리하겠습니다. 괴산예술제 화이팅! 고맙습니다. 자, 좋습니다. 박수 한번 쳐. 박수. 군수님 박수. 자.